좋은 아침입니다. 하늘이 아름다운 건 구름을 품고 있기 때문입니다. 사람이 정겨운 건 실수가 있더라도 품어줄 수 있기 때문입니다. 다른 사람의 실수에 대해서는 관대하되 나 자신에 대해서는 좀 더 엄격해야겠습니다. 다른 사람의 티를 못 보는 대신에 자신의 들보를 제대로 볼 수 있어야겠습니다. 자신을 제대로 볼 수 있는 것만으로도 충분히 지혜로운 사람이 될 수 있습니다. 지혜롭게 하루를 살아갈 당신을 응원합니다.